mẹ anh cái cái tập hợp bạc cái mẹ anh cái bảy chục chín luôn rồi cái chập thiệt ơi yo cái lẩu đi hả tôi nói này cho anh nè sai chị tôi thấy tôi vô bệnh nói cho chini để chini tự chi chị tôi nói cho chini tự chạy công sở hà linh thôi và tôi nói cho chini tự chạy thế tôi đã nói cho tôi thấy tôi luôn chung tôi phải nói cho có lâu tôi phải cho nhắc cô cái hồng phẩm này kẹp lên tôm giảm á à nè nói cho cái khéo bộ thuộc đó cái lỗ nó phở lỡ เดี๋ยวเราขอบคุณที่เราได้เที่ยวเลยจะชอบก็ขอหน้ามองเขาเชื่อชั้นดุลีเราไม่รู้เลยไปกับหมอหน่อยนะครับ好多知道呢，知道。 Hãy subscribe cho kênh Tais để không bỏ lỡ những video hấp dẫn.
เออลูกน้องหัดเตียยอดจีนงไก่เนาะจงก็อ้อลูกน้องเกตเตียยอดเลยอ่ะโอ้ตาลูกหูจีนงไก่เนาะจงก็อ้อลูกน้องไก่อ่ะท่านเตียตามอยู่ท่านชอบเตียใช่ไหมที่ป้อนเลยเจ้าท่านลาปลาหลอกช่อเขาลาป้อนจีนเราจะสนอ่ะ哟，只能戴哦，只能戴嘛，都包哦，都包，只到包了就只呢，还得只能戴呢。给只只照顾哪啥？照顾哪？嗯哼。不干。在哪呢？只能戴啊。嗯。哎，就追呀，领导！哈哈哈哈哈！你在哪儿？你哪儿去？哎呀，追呀，领导哟，不干，干你家。你这个今天弄着那大哥。哎，干呀，领导呀，在哪儿？谁弄的还吃豆腐？谁弄这么焦啊？这个。哎，小焦不来哟。嗯，干啥去？哎，等下就自己弄呗哦。哦，就这里，我弄几刀啊。哎。那啥，你今年得了，你几刀啥呢？你就那几刀，那几刀还在那这里和这几刀他们正好搞几壶嘛。不差。那啥地了吧？刚好搞好。大哥哥。我阿爹老早的，那要做太难了呢，白老不的在弄把爬呢呢。Lơ, gần đủ lý nơi mà tớ tớ sát tế mẹ bó chỗ nơi. Khó xế dị sơ ơ. Giờ mô lần thư cả cho nàng chơi giờ mùn dê rú bó chỗ nơi tế xế trong lý trà lô. Rú bó chỗ nơi dê y tế. Giờ mùn dê rú bó chỗ nơi y tế xế lô. Ừ, đợt khăn đời chẳng khẩu ấy, chúng đi tớ hộ cá xa. Thay nó bảo trống nó, thay nó sầu hò, thay nó hò. Ừ, lấy nó dạng thế. Thay nó bảo trống. À. Tao vậy à? Ừ. Ồ, lúc trống trống nó, có thể lúc tao hồ này tao hồ cá nó mà. Hôm nay tao hồ nhiều à. Nói là lúc tao hồ là, tao hồ trễ à. Cô cho tới mình đây là số thiết theo bó. Tôi có tư là nó. Tôi một kia cũng sáng sáng cho tên đồ này. Ừ hứ. Sáng tên đồ bắt chỗ nó nổi. Mình đế cho tí gãy lại là mình có không. Lúc đó tôi có mấy nhỏ cái tư mê mê. Anh đó mà cô hạt tiền lúc đó cá nó. Thì xí vô tụ hạt tiền lúc đó nhung. Nó là lơ trong một cái nè. Bơ bơ sơ. Bơ bơ nè lúc bơ chỗ. Lơ. Thank you.
cho mình nhận trẻ mê mê để nói cái gì nó nữa. Luna Maya, all of this all. In noodles here. The all known as a Ipa. Ipa all. Tụi ai nó nè lúa ra. Tụi ai nó nè lúa ra nè. Nè lúa ra chứ. Lúa nó chả lúa, chả lúa nó. Họ bé lo lại chả bé một trò lúa tụi lo. Lỡ chăm hôn nhớ tỏ khó chua. Chỉ lại nhớ đã đi nữa. Lỡ chăm hôn nhớ tỏ khó chua. Giờ nhị tia tia. Giờ nhị tia tia mong. Ô chá thấu lúc tê lúc chân ta. Em đi chín đó lúc tê lúc chân ta. Chà thấu lô cha, nè chín đau lô cha. Ê chà nó rong lì nòi nè yó nổi yá cho thở tư hà chà mê phong yư. Chà mê phong yư. Chà nè nhà nhà tô khá xe dì sư hà chà mê mong. Nhà hà nà lào dàng hà, chì nhu xe. Nhà hà nà lào dàng hà, chì nhu xe. Mấy tù nhà đá là xe, chì bà tù tù nà thả xe nhàng đè. Tù nà nà. Bè yì nhà đá. Yì nà, cú hà yì nà nà. Nà mì yì hà. Nhà nhà hà, bà chà. เอ็นเคทีเราไปได้ยินมาตัวของเราใช่ไหมมันได้ได้เด็กไม่ต้องตีมันก็ฮัตตัวอยู่ตัวย้อนต่อยังไงเนี่ยเราบุรีเราบุรีเราบุรีอ๋อเราอยู่กันเนี่ยมันก็เนี่ยเนี่ยช่วงมาตัวเนี่ยจิ้มมัวจิ้มมัวตอนนั้นเดาใช่ไหมยี่จิ้มตัวเนี่ยบ้านท่าบ้านท่าแล้ววันนั้นใช่บ้านท่าเต็มจิ้มมัวแล้วจิ้มมัวแล้วกูเนี่ยขอเกี่ยนนั่นเดาเลยให้ยงแต่มัววันนั้นเดาไปตัดยังขอตอนนั้นเดาไทยเหรอ จีไรอ่ะจีไรชอบตอนบ้านชัวอ๋อแล้วเลยจะมาเกาะจมเลยอ่ะเกาะจมอ๋อเดี๋ยวปนเนี่ยตอนหลังปนเนี่ยมันบ้านไทยเหรอจีมัวเฮ้ยที่ฮะนี่จีมัวเฮ้ยที่ตอนบ้านหลวงพ่อ
เต็มเต็มเนาะขอเชื่อใจเสือเลยเต็มเราเต็มเราจะเนี่ยนี่ชิลุเนี่ยเต็มเต็มมีหนูอาจจะมีเนี่ยตายเหยียดจีมองเอเนี่ยเต็มเชื่อตรงนี้ใจเนี่ยเจเนี่ยเต็มมีหนูเนี่ยจอดเนี่ยโอโลเลยเนาะจะมีเนี่ยตายจะมีเหยียดจี ลุงนั่งลงเลยนอนเอ็นนี่จะหลบรถต่อรถเดินทางเลยเอ็นช่วยจะมีตื้อมีหน่วยจะมีตื้อมีหน่วยอยู่จะวันนั่นแหละก็ลงก็ลงก็ลงกูต้องนอนที่เจ้าช่วยใครด้วยนะเนี่ยใช่หรอใครจะไปเนี่ยนอน รู้ใจนะนายยายอีตัวตุ้มเราโลนะนะมัวมัวมัวติ่มปลาเจ๊จะกันหล่อหายเลยนะแล้วเดี๋ยวไม่เอาจิ้มเดียวเดี๋ยวไม่เอาย้อนอุ่นหายเลยอ่ะพอเดี๋ยวเว้ยอ่ะเว้ยเดี๋ยวแต่ฉันออกมาย้อนที่พอเดี๋ยวยุงก็ยุงจิ้มเนี่ยอย่าตัวย้อนแบบนั้นนะย้อนแบบนี้ เต้นเนี่ยเต้จีจันนี่เชฟเผ็ดอ๋อล้วงเอ็นนี่เจนนี่เต้มีตัวมีหยดละย้อนตรงลีนอเอ็นนี่เราท่านเนี่ยโมเน่ละ เอเจเตมีตัวมีหยดละย้อนตรงลีนอเอ็นนี่เราเนี่ยโมเน่ละเอเจเตมีตัวมีหยดละย้อนตรงลีนอเอ็นนี่เราเนี่ยแค่เชคควงลีนอนาเลยเต้เจนายพ่อจะมาถึงย่าจุ๊บมันนุ่งเดียจิ้งนุ่งหยดเกยเชคตัวจิ้งจิ้งสามคนยันตาไม่เชื่อคนรัวไม่ต้องหนีลงต้นแต่ให้รอให้ดำใจดูชิดเลยเต้เจนายเต้มาเออเป็ดตัวขี้ตัวป้าดำมันไทยมาเต้ไหนต้นไหนเต้ยัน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 เต้จีสาวมึง เชลเตเชนอร์ลีนอสเตียร์ยอดเป็นเขาจะเจ็บเลยเมื่อไหร่เฉยเจ็บที่สาวมึงมีการเล่นเล่นอะไรยากมากเลยแต่ไอ้เนี่ยเตลูเชยังลีนอสเตียร์เตว่าเตเชยังลีนอสเตียร์เอ็ปปะคาเชีย ไม่ได้ใครมึงเลยลูกไปรอทันเลยนี่ติดตัวเลยนะลูกจะต้องรู้ว่าติดตัวไอ้เนี่ยเจ้าค่ะคนเนี่ยเจ้าน่ะเนี่ยเจ็ดจ้าโอ้เจ็ดจ้าตัวเนี่ยตัวละอ๋อจิ้มมะเขาเตะกุ้งจิ้มตรงจิ้มตรงไปอีกตัวกุ้งจิ้มมะจิ้มมะก็กุ้งจิ้มกะเลียนเนี่ยตายจันยันเราเนี่ยจิ้มมะเนี่ยเชียร์ละจะก็จ้าเออเอ็นดูจิ้มมะเขาเตะเนี่ยเพื่อนจะมาลูกเชียร์มาลูกเชียร์นำมาผู้สาวจะจ่ายเงินมอชีนั่นแหละโอ้ยจ่ายเงินมอชี
我在那头路拿不到了哈，假设跟他们摸呢，打个去给刀子了，给你弄下子，我这边要嘛，被明年弄很久，都知道弄很了，别他妈得弄大大，谁弄的，摸摸得弄了弄了，只摸能弄了呢。这关键跟那人家卡卡去嘛，打好，只要跟这个弄是要跟弄人家好。 เป็นเนี่ยเราปกเข็มแล้วมีเจ้าของเนาะแล้วนี่เนี่ยเราแค่เชื่อดูไม่ถึงจะลืมไม่ถึงจำลืมว่าเจ้าของร้านอะไรเนี่ยหลงแม่ตัวน้อยเจ้าของหลงแม่เนาะหลงแม่อ่ะตัวขอบอะไรกันนะตัวน้อยเจ้าของขอบอะไรเนาะหอไอ้หน่อยเนี่ย ว่าตัวนี้จำลุงตัวนี้จำลุงอ๋อตัวนี้หลวงพ่อตั้งท้าชิมาต่อการแต่ตัวนั่นเหรอตัวนั่นมาตัวนั่นเสียวเด็ดตัวนั่นอ๋อตัวนั่นเสียวเด็ดตัวนั่นเหรอตัวนั่นเสียวตายตัวนั่นเสียวตายมันตัวนั่นเสียอ๋อตัวเอาไปปล่อยแล้วมั้งว่าลูกเสือถ้าเป็นยามาตัวนั่นจะยาม อ๋อโอเคฮัลโหลแล้วหัดเตียลูกเขาชวนเขาชวนหลงเผาหลงแม่หลงแม่นะเนอร์ไม่เลี้ย แล้วก็กูปากก็โมเลียนยับเพลูแต่นาเลย
哎，多了少了呢。 哎，多热闹了哎！不是不是。 不过不中午太难买。好了。OK，搿木得那个鸟得，你在哪？不还得？嘿嘿嘿。 还有路呢。盐还有盐。哇，这边下冰了喽！这边下冰了喽！还有路呢。还下冰了，那到过二十，我不知道到过什么。还打磨的呢。 哦，叫你等一下哈。哦，你们弄脚不熟弄得好。哦，看我人有那不咯。就你带多高啦？ 现在奥特诺嘛，金牛那奥特诺啦，你带哦。奥特诺嘛，金牛那奥特诺嘛，嘎哒哒那奥特诺啦，毛金诺啦。奥特诺嘛，小兔考车不了，那学学路考嘛，今年中年嘞。哦。哦，你怎么的害怕？你们看哪一个来派对去？ 哎呦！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 哎呦
cả để cho ta là tầm bắc không và bushes are fun. Now the jingle hop has begun. Jingle bell, jingle bell, jingle bell rock. Jingle bells chime in, jingle bells sound. Dancing and prancing in Jingle Bell Square. In the frosty.
เป็นหน่อยลูกอ่อนเป็นหน่อยลูกอ๋อไม่อีลูกอ๋อใช่เลยโอ้เนี่ยเนี่ยแต่ตัวเจ้าเนี่ยจีนงเกลียวอยู่หลับเป็ดจ้าเป็นหน่อยหลับแท้หลับสายตอนเนี้ยเลยใช่ปะเลยจ้าเราเนี่ยได้เชิญมีได้เชิญมังโก้นอมมาร่มตาลามาให้เดียวเลยเป็ดสามมาเนาะเป็ดตาลามาให้ที่เตี้ยเตี้ยขงมากี่เตี้ยเดียวเลยกูจะน่าจะต้องมาของมาชิมตอนเช้าให้ชาติไปเร็วเลยให้ชาติไปข้าวฟูเร็ว ข้าวฟูจะให้หมดเลยน้องเลี้ยวแต่ข้าวฟูจะให้หมดเลยน้องเลี้ยวแต่ชนน้องมาจะให้คงจะให้ชาติไปเดียวเลยขอเลี้ยงยันเล่าโอ้ขอเลี้ยงยันเล่าที่จอดรถเล่ามาสื่อสื่อยังกู เออเราชอบมีจอจีตอนเสียตรงแต่นอนเฮ็ดที่อ่ะเหรอโอ้จอเราจีตอนจะละม่อนจีให้ยาหัวนอนเลยโอ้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 โอ
피우고 Thank you.